테슬라는 2월 중국에서 56,515대의 차량을 판매하여 전년 대비 208.5%가 증가했습니다. 중국 승용차협회 CPCA는 중국 월간 판매 보고서를 발표했습니다. CPCA에 따르면 테슬라 차이나는 해외 지역으로 수출된 33,315대의 차량과 중국 현지 고객에게 인도된 23,200대의 차량으로 총 56,515대의 판매 수치를 기록하면서 테슬라 차이나의 2022년 1분기를 지나고 있습니다. 이 수치는 상당한 성장을 나타냅니다. 전년 같은 달 18,318대의 차량을 판매한 것을 감안하면 이번 수치는 208.5% 성장했습니다. 게다가 2022년 2월은 날짜가 28일밖에 없는 달임을 생각하면 더 놀랍습니다. 중국에서 테슬라는 중국 최고의 제조업체 중 하나가 됐습니다. 테슬라는 대표적 자동차 업체 BYD, 지리자동차 등을 포함한 5개의 자동차 업체 중 BYD의 87,470세대를 제외하고 가장 많은 판매 수치를 기록했습니다. 주목해야 할 점은 테슬라의 실적은 중국에서 프리미엄 차량을 판매한다는 점입니다. 현재 상하이 기가팩토리에서 모델3와 모델Y를 생산하고 있으며 둘 다 GM과 울링의 합작회사가 만든 중국에서 가장 많이 팔리는 전기차보다 고가의 차량입니다. 그럼에도 중국 주류 자동차에 필적하는 양으로 판매되고 있습니다. 테슬라는 유럽에 대한 주요 수출 허브의 역할도 하고 있으며 상반기는 중국 국내 시장 판매는 크게 잡히지 않는 점을 고려하면 중국에서 테슬라에 대한 수요는 상당히 방대함을 알 수 있습니다. 현재 중국에서 기본 모델 3는 예상 배송 시기가 16에서 20주로 잡히고 있으며 현지 고객들은 빠르면 6월쯤 주문한 차량을 받을 수 있습니다.